ไหว้ในสิ่งที่มองบ่เห็น บ่ได้เฮ็ดให้เฮาพ้นทุกข์ได้จริง เฮาไหว้เพราะว่าจิตมันบ่มีสรณะ มันบ่มีความรู้ จิตเนี่ย เมื่อมันบ่รู้แจ้งในธรรมชาติตัวเอง มันจึงไปหาอาการปรุงแต่ง ไปหาร่างกายเกิด พอร่างกายนี่ตาย มันก็ไปหาร่างกายใหม่เกิด แล้วก็คิดนึกปรุงแต่ง แล้วพอตายก็ไปหาร่างกายใหม่เกิด แล้วก็ไหว้ผี ไหว้ปอบ ไหว้ภูเขา ไหว้ต้นไม้ ไหว้ต้นกล้วยคือเก่า สมปีคือเก่า ตายก็ไปหาร่างใหม่เกิด แล้วก็ไปสร้างความรู้ใหม่ หลงใหม่ ยึดใหม่ ไหว้น้ำ ไหว้ลม ไหว้ไฟคือเก่า สมปีคือเก่า แล้วก็ไปเกิด เป็นหยังจิตมันถึงบ่หยุดเกิดสักเทื่อ เพราะจิตมันทันได้พ้อสรณะ คือทันได้รู้จักตัวเอง เมื่อจิตรู้ว่าตัวเองเป็นธาตุบริสุทธิ์เมื่อใดนะ จิตจะบ่ไปสร้างอาการปรุงแต่ง บ่ไปสร้างร่างกายเกิดอีกต่อไป เป็นเรื่องง่ายๆ แค่นี้ พระพุทธเจ้าสอนให้พวกเฮาเรียนรู้ธรรมชาติของตัวเอง ให้เห็นธรรมชาติเด้อ ธรรมชาติที่เป็นธาตุต้นกำเนิดที่เฮาสวดกันเช้าแลง เช้าแลง สวดเก่งๆ โคตรม่วนเลย ผู้ใดเสียงดีๆ เอาจับไมค์เว้า โอ้ย โหยหวนกันยังคักเลย พอปานผีปอบ เสียงโหยหวน ฮ้อง โอ้ย เข้าใจบ่เหอะ ข้อยได้บุญว่าซั่น มันได้บุญตรงใด จักแล้ว เขาว่าได้บุญ ข้อยก็ได้บุญกับเพิ่นแล้ว นี่อวิชชาความบ่รู้ ทำทุกอย่างด้วยความบ่รู้ เขาเฮ็ดก็เฮ็ดตาม เขาเรียกว่ามงคลตื่นข่าว เขาเฮ่อหยังก็เฮ่อกับเขา หลวงพ่อนี่ศักดิ์สิทธิ์ไปแล้ว สักพักหนึ่งก็เลิกไป สักพักหนึ่งก็มีข่าว ต้นกล้วยศักดิ์สิทธิ์ก็แห่ไปอีกแล้ว สักพักหนึ่งก็เลิกไป มีส่ำนี้มนุษย์ เขาบอกว่าปลูกมันปีนี้ได้ดี เขาก็ปลูกมันเมิดเมี่ยงนี่เนี่ย ราคาตก เลิก เจ๊ง เขาบอกว่าปลูกอ้อยดี เฮ่อ ปลูกอ้อย มันก็เจ๊งอีก ถืกชีวิตข้อยอีกแล้ว เนี่ย มงคลตื่นข่าว นี่ธรรมชาติของสัตว์โลก เมื่อมีสัตว์ตัวหนึ่งเฮ่อกับสิ่งหนึ่ง สัตว์ที่เหลือจะแล่นนำหมดเลย เอ๊ะ คือโตหยังน้อนี่ พอสัตว์ตัวนี้มันแล่นไปก่อนหมู่เนี่ย มันจะเห่าอย่างคักเลย ที่เหลือแล่นนำหมดเลย เห่าแข่งกันใส่ตัวนั้นแหละ เขาเรียกว่ามันรุมนะ รุม เจ้าของเก่งหลาย เพราะเจ้าของมีหลายตัวนะ แต่จัดการเขาแค่ตัวเดียว เก่งคัก มากัดเขาแค่ตัวเดียวมาเป็นร้อย เพราะมีหมาอีกส่วนหนึ่งแล่นนำมานำ แม่มหลายคักนี่แล่นหนีนี่ เหลือตัวหนึ่งเห่าบอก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 อยู่ นึกว่าหมู่อยู่ข้างหลังนะ เห่าอย่างเก่งเลย พอหันหลังไปงวกเห็น เอ้า หมู่หายไปแล้ว แล่นหนีเองเองเองนั่นน่ะ เคยเห็นบ่ นั่นน่ะ มงคลตื่นข่าว นี่คืออุปนิสัยแห่งจิต จิตจะเป็นแบบนี้ บ่ว่าจะอยู่ในภาชนะใด มันจะมีความเป็นเฮ่อเป็นกลุ่ม เฮ่อไป ได้หยังบ่เฮ่อ เฮ่อไปเรื่อยๆ เนี่ยคือจิตที่ขาดสรณะ เมื่อมีตัวใดตัวหนึ่งเป็นสรณะขึ้นมา ที่เหลือจะแล่นตาม อุปนิสัยของจิตที่เรียกว่าเป็นจิตที่รู้ตาม ผู้ที่ตั้งมั่นเป็นผู้นำแท้ๆ สัตว์โลกหรือว่าสัตตานังหรือจิตที่บ่รู้เนี่ย ที่ตั้งสัจจะบ่เหมือนชาวบ้านชาวช่องที่เป็นผู้นำ เพื่อจะสร้างยุคใหม่ เพื่อจะรื้อสัตว์ขนสัตว์ มีพระพุทธเจ้าเป็นต้นเนี่ย หมู่ชน หมู่สัตว์บางประเภทเข้ามาหาเพิ่น เพื่อจะเดินทางไปกับเพิ่น ลุยไปกับเพิ่น ประกาศธรรมะไปกับเพิ่น นี่คือผู้นำ ผู้ที่สัตว์โลกทั้งหลายน้อมตาม เป็นเอิ้นว่าสาวก น้อมตามให้เพิ่นเป็นผู้นำเพื่อจะลุยตาม พวกเฮาเกิดมาเพื่อสร้างก็ได้ ทำลายก็ได้ พวกเฮา เป็นหยังจิตพวกเฮาถึงเปลี่ยนได้เร็วมาก คันฮักผู้นี้ลุยสร้างนำกัน คันซังล่ะ ทำลายทิ้ง เห็นหัวใจตัวเองบ่ พร้อมที่จะเลวก็ได้ พร้อมที่จะดีก็ได้ เห็นบ่ เคยจะพ้นจากโลกใบนี้บ่ อันเนี้ยสำคัญกว่า เห็นได้บ่ว่าโลกใบนี้มีแค่นี้ล่ะ ดีบ้าง ดีก็ดีคัก หลงคัก เกลียดก็เกลียดคัก เกลียดชนิดว่าผ่านมา 8 ปีแล้วก็จำได้คือเก่า 20 ปีแล้วก็จำได้ ซังหลาย 50 ปีก็จำได้ บอกให้ ซังหลาย ลองไปพ้อเขาเบิ่งเปียง เจ้าก็สิซังคือเก่า เห็นบ่ แค้นฝังหุ่น ข้ามภพข้ามชาติก็ยังซังเสยอยู่ ฮักก็ฮักเสย ข้ามภพข้ามชาติ อันเดียวกัน ผู้ใดเฮ็ดให้มันยึดได้ขนาดนั้น ก็จิตดวงนี้เห็นว่าอารมณ์เกลียดมีจริงๆ เมื่อเฮาเห็นว่าอารมณ์เกลียดนี่มีตัวตนจริงๆ มันจึงยึดอารมณ์นี่ ยึดภาพนี่ ยึดเรื่องราวนี่ ทั้งหมดนี่เอิ้นว่าอาการปรุงแต่ง เกลียดหมดปีหมดชาติ ผ่านไป 50 ปียังเกลียดเขาคือเก่าอยู่ แล้วก็มานุ่งขาวห่มขาว เพราะปานเจ้าของเป็นคนดี เวลาฮักก็ฮักหลาย บ่มึนหูมึนตา ฮู้ว่าเขาชั่วปานใดก็ฮักเขา มันยึดขนาดใด เห็นความยึดบ่นั่นน่ะ ก็บอกว่าจิตมันบ่มีรูปร่าง บ่มีตัวตน บ่มีผู้ใดบอกเรื่องนั้นน่ะ พระอาจารย์เลยต้องมาย้ำเปลี่ยนสัญญาเฮาใหม่ สัญญาของจิตสัตว์โลกเนี่ย มันอาศัยสัญญาคือความจำ แล้วมันก็จำแต่เรื่องราวเดิมๆ แบบนี้ ความจำนี่เฮ็ดให้เฮาเวียนว่ายตายเกิดในวัฏฏะ เฮาก็บ่รู้ ทั้งๆ ที่พระพุทธเจ้าก็บอกว่า รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย มันทำให้เราเกิด มันเป็นวัฏฏะทุกข์ มันเป็นทุกข์ ยึดบ่ ยึด นั่นหมายความว่าคำสอนนี่ใช้บ่ได้ ต้องเปลี่ยนคำบอกใหม่ คิดเข้าไป คิดเข้าไปแล้วพวกเจ้าได้เกิด คิดเข้าไปคักโลด มันจะได้เครียด มันจะได้เป็นโรคประสาท คิดเข้าไป จิตมันจะเกาะความคิดนี่แหละเกิดอ่ะ บอกให้ คิดดิ คิดเข้าไป คิดได้หลาย คิดโลด มันจะได้นอนบ่หลับทีเนี่ย บอกสิเป็นไง มีแฮงบ่ทีนี่ แม่ง ข่อยบ่คิดแล้ว ต่อไปนี่ เพิ่นเว้าคักโพด บอกดีๆ บ่ต้องบอกอีกแบบตรงข้ามนะ บอกให้ปล่อยวาง มันบ่เอา ยึดโลดพวกเจ้า มันจะได้ทุกข์ ยึดเข้าไปเปียงความคิดอะ ความคิดบ่มีโตบ่มีตน ยึดให้มันมีโตมีตนเข้าไปเปียง อยู่ซื่อๆ ก็นอนคิดถึงเขา เพราะปานเขาอยู่กับเจ้าของ คิดอยู่เพราะว่านั่นแหล้ว ฝันถึงเขาพร้อมพู้นแหล้ว เว้ย สวรรค์เขาตาย จิตอวิชชามันปั้นมโนภาพขึ้นมาก่อน นึกถึงเพิ่นก็ยังดีวะ นึกเอา จะเอาแบบใด นึกเอาโลด บ่ได้สูนคิงเพิ่นดอกข่อยอะ นึกเอา เบิ่งเปียงนี่โลกแห่งความคิดปรุงแต่ง แม่นบ่ ทุกรายนี่เนี่ย บ่ว่าแต่เด็กผู้เฒ่าพอเป็นกัน อย่าคิดว่าผู้เฒ่าบ่มีหัวใจนะ หัวใจเพิ่นยังเป็นสาวคือเก่าล่ะผู้เฒ่านะ เอ้า อย่าไปคิดว่าเพิ่นบ่นี่แล้ว บ่คิดเด้อ ผู้เฒ่านิ่งๆ อะ โตคิดเลยผู้เฒ่า บอกให้ ผู้ที่แจ้งในธรรมแล้วนี่ จริงๆ แล้วเพิ่นบ่มีเรื่องหยังต้องเฮ็ดแล้ว เพิ่นว่าจบกิจ ไม่มีกิจอันใดต้องทำแล้ว สมัยแต่กี้บ่เคยเข้าใจดอก เพราะมันแจ้งแล้ว แม่นสิเฮ็ดหยังแต่ละมื้อนี่ มันบ่มีแนวเฮ็ด สิย่างจงกรม ย่างไปเฮ็ดหยัง ย่างเพื่อมีสติ มันก็มีอยู่ตลอดแล้ว จะไปย่างเฮ็ดหยัง ย่างเพื่อให้มันสงบ มันก็สงบอยู่ตลอด จะไปย่างเฮ็ดหยัง ย่างเพื่อให้รู้แจ้ง มันก็แจ้งแล้วเนี่ย มันจะไปหาหยังอีก มันบ่มีแนวเฮ็ดแต่ละมื้อเนี่ย จริงๆ แต่ละมื้อเนี่ยมันพิจารณาธรรมะตลอดเลย ย่างไปไสก็เห็นแต่ธรรมไปหมด เนี่ย ลมพัดมาก็เป็นธรรมะ อากาศเย็นอากาศร้อนก็เป็นธรรมะ กลางเว็นกลางคืนก็เป็นธรรมะ เหลียวเห็นหยังก็เป็นธรรมไปหมดเลย จนแบบ โอ้ย เป็นหยังมนุษย์คือยังเข้าใจธรรมะบ่ได้ มันมีแต่ธรรมะเต็มไปหมดเลย ผู้ปฏิบัติก็ย่างหาอยู่หั่นล่ะ นั่งหาอยู่หั่นล่ะ ใส่ชุดหาอยู่หั่นล่ะ ไปประเทศนั้นประเทศนี้หาอยู่หั่นล่ะ ผู้ที่พ้อแล้วก็ โอ้ย ตาย ธรรมะก็มีอยู่ซุหม่อง กลับไปหากัน มันก็ได้แต่สงสาร คนมันบ่รู้ มันก็บ่รู้ หมดปีนี่แหละ อวิชชาคือความบ่รู้ มันบ่รู้ เฮ็ดจั่งใดก็บ่รู้ ย่างก็บ่รู้ กินข้าวก็บ่รู้ คิดอยู่ก็บ่รู้ นึกอยู่ก็บ่รู้ มีอารมณ์อยู่ก็บ่รู้ จำได้จำบ่ได้ก็บ่รู้ ที่ฮู้อยู่นี่ก็บ่รู้ว่ากำลังฮู้ โอ้ย มันบ่รู้ได้ขนาดนั้น จิตสัตว์โลก เป็นแบบนี้อยู่ซุมื้อซุมื้อ โอ้ย บ่มีเวียก มันบ่มีแนวเฮ็ด มันก็มีทางเดียวคือ เอ้า ค่อยๆ สอนมนุษย์นี่ล่ะ มันจะลำบากปานใดก็จะเฮ็ด เพราะมันบ่มีเวียก มันบ่มีแนวเฮ็ดซุมื้อนี้ ก็เลยตั้งหาเรื่องว่าเจ้าของจะต้องมาสอนคน จักหาเรื่องเฮ็ดหยังก็บ่รู้ พอได้ตั้งแล้วมันก็เลิกบ่ได้ทีนี้ สัจจะมันตั้งแล้วมันเลิกบ่ได้ ตั้งกับพระพุทธเจ้าด้วย บอกพ่อแล้ว พ่อพักโลด เดี๋ยวลูกจะทำหน้าที่แทนพ่อ พ่อก็อำนวยอวยพรให้ลูกเรียบร้อย นับแต่วินาทีนั้นก็เริ่มสอนคนมาเรื่อยๆ ลำบากบ่ลำบาก เพราะเขาบ่ฟัง เขาบ่เข้าใจ เทปก็บ่มี เว้าโตต่อโตนี่ สอนอยู่ โอ้ คันสอนหว่าง 20 คนนี่ เข้าใจได้สักสองคนนี่ล่ะ 10 ต่อ 1 ประมาณนี้ 10 ต่อ 1 สอน 10 คนเข้าใจได้หนึ่งคน เข้าใจแค่นิดเดียวเองเด้ บ่ได้เข้าใจหลาย คันเข้าใจหลายเนี่ย มีบ่มี เข้าใจชนิดที่ว่าจบกิจเลย ขันธ์ห้าแตกละเอียดเลย ไห้ต่างหากต่อหน้า โอ้ กว่าจะได้คนหนึ่ง จนได้คำนวณว่า เอ๊ะ คันเดือนหนึ่งมาหาเฮาสักสองคน แม่นบ่ได้จักคนเลยตัวนี้ จักเดือนเนาะจั่งจะครบ 10 ได้หนึ่ง คำนวณเบิ่ง แม่นปีหนึ่งได้สองคนก็ยังดีวะ ปีหนึ่งสอนคนบรรลุธรรมได้สักสองคนก็ยังดี พระอาจารย์ก็เริ่มสอน เห็นผู้ใดปุ๊บ หน้าตาพอจะหลอกล่อได้ พระอาจารย์หลอกเลย หลอกให้จั่งผีล่ะ บุคลิกเบิ่งแล้ว มันสนใจธรรมะตัวนี้มา พอจะพาเขามาฟังธรรมะได้ นอกนั้นย่างหนีหมด โดนๆ ก็มีมาซุมื้อแหละ อยู่วัดมันจะมีมาซุมื้อ หลงเข้ามา หลงทาง ไปแล้ว เสร็จกู มาแล้ว ผู้ใดเนี่ย ตาย เสร็จกูแน่ เสร็จ มา ล็อกคอเข้าห้อง ปิดประตูเรียบร้อยเลย เพราะปานผีปอบ พระอาจารย์อย่างนี้แหละ อยู่วัดเนี่ยมีญาติโยมมาเรื่อย มีพระมาใหม่ๆ เลย มีพระบวชใหม่เลย พระอาจารย์ก็สังเกต ผู้นี้หน่วยการดี จิตดี ย่างไปทัก มาหยังอะ มาแต่ไส ต้องการหยัง พอเว้าเรื่องต้องการรู้ธรรม ไป เดี๋ยวไปเจอกันเด้อ ล็อกคอเข้าห้องเรียบร้อยเลย ว่าอุปมา อุปมาว่าเขามาหากุฏิ แล้วก็ชี้ให้เห็น โอ้ กูจะได้คนหนึ่ง ผู้ที่ได้เนี่ย เว้าแป๊บเดียวแค่นั้นแหละ ง่ายๆ แป๊บเดียวนะ ง่ายๆ บ่ถึงชั่วโมงนะ น้ำตาไหลโพลง หมดสงสัยต่อหน้า สว่างวาบขึ้นมาในจิต ส่วนผู้ที่สอนยากเนี่ย เว้าไปเถอะ ยกแม่น้ำทั้งแปดมาเว้าเถอะ มันเถียงอยู่หั่นล่ะ โอ้ย เมื่อยพอละ ไป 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 กลับบ้านแล้วเจ้า ไปไสก็ไปโลด ข้อยเมื่อยหลาย มันบ่เอา มันแบกความรู้มาเถียง จะเถียงเฮ็ดหยัง ก็ฮู้ว่าความรู้นั้นบรรลุธรรมบ่ได้ มันเถียงอยู่หั่นล่ะ มันจะเอาชนะ เออ ชนะโลด ข้อยยอมแพ้ บ๊ายบาย เนี่ย ก็จะได้แต่ละคน แต่ละคนมา ทีนี้พอได้มากๆ เข้า รวมกลุ่ม สร้างห้องกันมารวมกัน คุยธรรมะให้ฟังซุมื้อ เติมปัญญาซุมื้อ ครับ คำถามก็จะมา อธิบายธรรมละเอียดขึ้น ละเอียดขึ้น ก็เริ่มบอกต่อคนเข้ามาในกลุ่มมากขึ้น มากขึ้น กลายเป็นว่าพระอาจารย์อยู่ในโลกโซเชียลแทน อยู่ในโลกของไลน์ โลกของแอปเขียว คนก็เข้ามาบอกต่อกัน เชิญกันเข้ามาในห้องนั้น พระอาจารย์เว้าครั้งเดียว หั้นหลายคนได้ยิน โดยที่บ่ต้องสร้างวัด บ่ต้องสร้างโบสถ์ บ่ต้องสร้างวิหาร บ่ต้องหาน้ำปานะให้เขากิน บ่ต้องบิณฑบาตหลายรอบ บ่ต้องยากอิหยังสักอย่าง กดโทรศัพท์จิ้มปึ้งเข้าไป โอ้ มารอกัน พระอาจารย์แสดงธรรมให้ฟัง บ่ต้องโชว์หน้าตา บ่ต้องแสดงตัวตน ให้ฟังแต่เสียงพอแล้ว พระอาจารย์แม่นพระบ่ เออ จะเป็นพระบ่พระซ่างก็ฟัง ก็จะฟังตัว เอิ้นว่าอาจารย์เนี่ย พระอาจารย์ บ่เห็นบ่เนี่ย มันบ่แม่นพระจะเป็นไผ บ่เชื่ออีก พระอาจารย์ใช่คนหรือเปล่า มันบ่เป็นคนจะเป็นหยังเลย พระอาจารย์คือจั่งเว้าเก่งแท้ เว้าเก่งมันบ่แม่นคนบ่ มันก็สอนไป สมปี มุนีปุ้ยแม่น ก็จะสอนได้ แต่มันเริ่มแจ้ง แจ้ง แจ้ง จนศรัทธาเต็ม กลายเป็นคนเก่าแก่ที่อยู่นำกันเป็นปี เริ่มแจ้งในธรรม บรรลุธรรมขึ้นมา โอ้ ทีมเริ่มใหญ่ขึ้น ใหญ่ขึ้น เอิ้นกันเข้ามามากขึ้น ต่างคนต่างไปชวนกันเข้ามา พบจากหลายๆ คนอยากมาลองของ ของแท้แท้บ่ อยากไปลองเบิ่งดู ได้ยินข่าวแว่วๆ เพิ่นเก่งแท้ เขามาลองมาฟังพระอาจารย์ บางคนก็มีฤทธิ์ มีญาณทัศนะ แค่ได้ยินเสียงก็ฮู้แล้วว่าเป็นไผ จั่งใด จิตเป็นจั่งใด ของแท้ของปลอม บรรลุธรรมแท้บ่ หรือว่าของปลอม พวกนี้เขาพวกเดินสมาธิมาก มีฤทธิ์เยอะพวกนี้ เขาจะสแกนหาเลย องค์ใดเป็นไผ จั่งใดจั่งใด ไปลองของมาหมดแหละ นะ พระอาจารย์ก็เลยมาเจอ เจอแล้วก็ได้แต่ อุ้ย ผมแสวงหามานานแล้ว ผมรู้นะว่าพระอาจารย์เป็นใคร เป็นไผอะ ผมแสวงหามานานแล้ว ทั้งชีวิตผม ซั่นจั่งซี้ มีอยู่คนหนึ่ง โยมนาม คนใต้ มีญาณทัศนะ เรียกว่ามีของ มีของ ผมมีอาจารย์อยู่องค์เดียวในอดีตชาติ หลวงพ่อนะ หลวงพ่อที่ผมเคารพมาก ท่านแก่แล้ว มันเป็นหลวงพ่อในอดีต เมื่อย้อนอดีตกลับไป ท่านเป็นองค์เดียวที่ผมเคารพที่สุด ผมแสวงหาท่านมานาน พระอาจารย์แสดงธรรมในโลกโซเชียล มื้อแรก ได้ยินเสียงพระอาจารย์ เรียบร้อยเลย ผมเจอแล้ว หลวงปู่องค์เดียวและองค์สุดท้าย เสียงนี่แหละคือหลวงปู่ของผม รอมานาน พระอาจารย์บ่ฮู้จักว่าเป็นผู้ใด แต่ฮู้แต่ว่า อ๋อ มาแล้วเหรอ พอคนนี้เขามาฟังพระอาจารย์ พระอาจารย์ก็ฟาดเลย รอแล้ว รอตั้งนานแล้ว มา อาจารย์ก็ฟาด ฟาด ฟาด พระบ่รู้จักจ้อย เป็นรูปโชว์ขึ้นมาในโปรไฟล์ อาจารย์ก็ฟาดเลย สอนเลย สกปรก ฟาดเลย ขนาดมีฤทธิ์นะ มีของเล่นนะ สอน อย่าไปทำแบบนั้นอีกนะ ใส่เลย ใส่ ใส่ สอนเลย โอ้ อีกมื้อหนึ่งมา ต่อไปนี้ผมจะสอนตามที่พระอาจารย์สอน ผมจะทิ้งของเก่าทั้งหมด ผมจะไม่สอนแบบนี้อีกแล้ว ดี ทำซะ ผมรอพระอาจารย์มานานมาก สิแหละ แบบนี้มีเยอะมากสำหรับพระอาจารย์ เนี่ย พวกเรื่องพวกเนี้ย เป็นเรื่องของธรรมชาติของนักปฏิบัติ จะมีแบบนี้ทุกราย ยิ่งสอนธรรมะมีฤทธิ์มากๆ เนี่ย สอนคนเราเฮ็ดให้คนแจ้งมากๆ เนี่ย ผู้มีฤทธิ์ทั้งหลายจะเข้ามาหาหมดเลย มาลองของ มาลองเบิ่งของแท้ของปลอม เรียบร้อยทุกราย มาโลด แห่กันมาหมดโลกโลด มาเบิ่งโลด อย่าเอาทิชชู่ไปด้วย จะได้ซับน้ำตา ขอเพียงแต่พวกเฮาให้ฮู้ว่าจิตพวกเฮาเนี่ยมันเป็นธาตุที่ใสบริสุทธิ์มากนะ เมื่อจิตดวงนี้ได้คลายออกจากอาการปรุงแต่งแล้ว จิตดวงนี้จะบ่มีวันเกาะอาการปรุงแต่งอีกต่อไป มันจะบ่เกิดเท่านั้น บ่มีทางที่จิตดวงนี้จะสร้างอาการใดๆ สร้างวัฏฏะใดๆ เกิดอีกแล้ว บ่มีวัน เฮ็ดจั่งใดก็บ่เกิด คันมันได้เห็นว่าความคิดนี่บ่มีโต มันจะบ่เกาะความคิดนี่อีกต่อไป มันจะบ่เกาะเสียง บ่เกาะมโนภาพที่นึก บ่เกาะอารมณ์ บ่เกาะความจำ บ่เกาะอาการรู้ สิ่งนี้เขาเอิ้นว่าวัฏฏะสงสาร เพราะว่าเฮาฮู้นั่นแหละวัฏฏะเกิดแล้ว เข้าใจแล้ว ผู้ใดเข้าใจ ดิฉัน นั่นแหละเกิดแล้ว เห็นบ่ บ่เห็น นั่นแหละอวิชชาความไม่รู้ มันบ่รู้ เฮ็ดจั่งใดก็บ่รู้ อยู่ต่อหน้าก็บ่รู้ เฮาแสวงหาขนตาตัวเอง หาไปเหอะ อีกล้านชาติก็หาบ่พ้อ ขนตาเนี่ยจะหาพ้อตอนที่พวกเฮาบ่ต้องไปหามัน เมื่อเลิกหา เฮาจะเห็นขนตาอยู่ที่ลูกตานั่นแหละ เหมือนกันนักปฏิบัติธรรม ตราบใดก็ตามที่เฮายังแสวงหาธรรมะ เฮาจะบ่มีทางฮู้จักธรรมะเลย ธรรมะมันปรากฏอยู่ตลอดโดยที่บ่ต้องแสวงหา พระพุทธเจ้าจึงบอกว่าธรรมะเป็นอกาลิโก ปรากฏอยู่ตอนนี้เดี๋ยวนี้ตลอด เสียงนี่แหละที่มันปรากฏสลายตลอด เสียงเนี่ยมันแสดงอนัตตาอยู่ตลอด เสียงที่เฮาอาศัยอยู่ตลอด ที่มันเว้าอยู่ในใจตลอดเนี่ย มโนภาพก็อันเดียวกัน มันฉายขึ้นมาเป็นภาพอยู่ในใจเนี่ย นึกถึงหยังบางอย่างน่ะ นึกถึงผู้ชายที่เฮามักที่สุด ลองนึกเบิ่งเปียง มันโผล่พรวดมาโลดภาพนั่นน่ะ นั่นแหละมโนภาพเนี่ย มันบ่มีโต มันเป็นอาการเนี่ย มันสร้างภาพได้ โดยมีธรรมชาติหนึ่งไปรู้ได้ คล้ายๆ กับว่า เฮามีโทรศัพท์เครื่องหนึ่งอยู่เนี่ย สัญญาณโทรศัพท์มันยิงมาจากเสาโทรศัพท์อะ เฮามองบ่เห็นหรอกว่ามันมีสัญญาณโทรศัพท์อยู่ตรงเนี่ย ถามว่ามันมีบ่ มันมี แต่มันบ่มีโตตน มันจับต้องบ่ได้ ถึงแม้ว่าจะมีสัญญาณโทรศัพท์แล่นอยู่เต็มไปหมดเลยเนี่ย ในอากาศเนี่ย คลื่นไมโครเวฟ คลื่นไฟฟ้าสถิต คลื่นพลังงานของสัญญาณโทรศัพท์ สัญญาณโทรทัศน์แล่นอยู่ ความถี่ที่แล่นอยู่นี่เนี่ย เป็นมหาศาลมากที่แล่นกันอยู่ตลอดเนี่ย คันบ่มีเครื่องรับไปรับได้ สิ่งเหล่านี้จะไร้ค่าทันทีเลย ถึงมีก็เหมือนบ่มี คันเข้าใจแบบนี้นะ จิตจะบ่เกิด ง่ายๆ แค่นี้ ผู้ใดฟังบ่รู้เรื่องบ้าง หมดทุกคนเลยนี่ ฟังบ่รู้เรื่อง เอาใหม่ เว้าให้ฮู้เรื่องกว่านี้ เป็นคนฉลาดได้ฟังแค่นี้ล่ะ จบแล้ว บรรลุธรรมเลย ไห้งางๆ เลยตอนนี้ สัญญาณโทรศัพท์ สัญญาณโทรทัศน์ สัญญาณวิทยุ สัญญาณคลื่นไมโครเวฟ สัญญาณความถี่มากมายมหาศาลแล่นอยู่ในเนี่ยตลอดเลย แต่เฮาบ่มีเครื่องรับ นั่นหมายความว่าทุกอย่างไร้ค่า บ่มีประโยชน์ บ่แม่นโตตน บ่แม่นเฮา บ่แม่นของของเฮา แต่คันเฮากลับมีเครื่องรับล่ะ มีโทรศัพท์เครื่องหนึ่งรับสัญญาณนี้ได้ล่ะ สัญญาณนี้มันจะมีขึ้นมาทันทีเลย ตรงนี้เข้าใจบ่ เมื่อมีธรรมชาติหนึ่งรับรู้สิ่งนั้นได้ สิ่งนั้นมันจะมีขึ้นมา โดยมีสิ่งนี้เป็นตัวรับ สิ่งนี้จะกลายเป็นสิ่งถูกรับ สิ่งถูกรู้ทันที นี่คือความเป็นอัตตาตัวตนเกิดขึ้นตรงนี้แหละ นี่แหละจิตพวกเฮาเกิด แค่นี้โคตรง่ายเลย พวกเฮาก็จะบอกว่า เพิ่นเว้าเรื่องหยัง ข้อยคือฟังบ่รู้อยู่ แม่นบ่ ฮู้เรื่องอยู่ แจ้งไป ดีมาก เยี่ยม หัวเราะนี่ล่ะ หัวเราะหลายๆ มันจะแจ้งง่าย ผู้ใดบ่หัวเราะนี่บ่แจ้งง่ายเด้อ มันมีอาการที่เรียกว่าถูกใจ คันพระอาจารย์บอกหยังไปแล้วถูกใจ มันจะหัวเราะกักกักกัก ก็ยังไม่ใหญ่แล้ว มันถูกใจ ห้ามก็บ่ได้เด้ ห้ามหัวเราะก็บ่ได้ เจ้าลองห้ามมันเปลี่ยน เจ้าจะอกแตกตายอะ บ่ห้ามแล้ว เด้อ ถูกต้อง เพราะว่ามันบ่แม่นของของเฮา ปล่อยให้ธรรมชาติมันแสดงอาการออกมาโลด บึ้งออกมาโลด นักปฏิบัติธรรมรักษากฎมันไว้ ห้ามแสดงอาการ เฮาต้องนิ่งๆ เฮ้อ แบกเอาไปโลดพวกเจ้า เฮ้อ พอสึก พอเลิกลาจากการรักษาศีล เจ้าก็ไประบายให้เมียฟังเหรอทีนี้ เฮ้อ เหมือนผู้หญิงอะ ไประบายกับผัว จะไปฮอดบ้านอะ ด่าเขา จ่มให้เขาอะ พอไปอยู่วัดเป็นคนนิ่งๆ ไง รักษาเก็บกดทุกอาการไว้ มันก็ระเบิดแล้ว นั่นล่ะ ความกดดันที่ข้อยได้กินข้าวมื้อเดียวนึงเจ็ดมื้อ มึงตาย กูกลับไป กูกินคักๆ โลด มันบ่ได้มีศีลหรอก มันกด เพิ่นก็เว้าถืกแท้ เว้าถืกแล้ว ข้อยก็เคยเป็นมาแล้ว นะ พระอาจารย์ผ่านประสบการณ์การปฏิบัติมาทุกลักษณะ พระอาจารย์เคยล้มเหลวมากับทุกการปฏิบัติมาหมด จนน้ำตาไหล จนมีความรู้สึกว่าเป็นหยัง ผู้ที่บรรลุธรรมแล้วจึงบ่สอน พระอาจารย์แบบน้ำตาไหล มีแต่องค์ใดก็บอกไปภาวนาเดี๋ยวก็รู้เอง เจ็บหัวใจ เจ้าเคยเจ็บหัวใจบ่ พระอาจารย์ปรารถนาอย่างแรงกล้ามาก ทิ้งทุกอย่าง ทิ้งครอบครัว ทิ้งหน้าที่การงาน ทิ้งสิ่งที่เลอค่าที่สุด ทิ้งหมด เพื่อหวังจะให้ผู้ใดสักคนหนึ่งสอนแหน่ การบรรลุธรรมเป็นจั่งใด เว้าแล้วก็เช็ดน้ำตาก่อน มันเจ็บใจ ปรากฏว่าบ่มีผู้ใดสอน อยากรู้ไปภาวนาเอง มันหวงกันปานนั้นบ่ เป็นหยังคือหวงความรู้ แม่นคนบรรลุธรรมหวงความรู้ เกิดมาบ่เคยเห็น มีเต็มโลกเลยตอนเนี้ย บางคนพอบรรลุธรรมแล้ว จะมาศึกษาธรรมะกับเรา เอาเงินมาสิ เดี๋ยวจะสอน 20,000 ฟันธง มา เข้ามา ใครให้มากกว่า มา เบอร์ 1 เข้ามา ใครให้น้อยกว่า คิวต่อไป เต็มเลยตอนเนี้ย เอาเงินซื้อมรรคผลนิพพาน เมื่อบรรลุธรรมแล้วเป็นหยังถึงบ่เว้า ให้โลกได้รู้ว่าการบรรลุ การแจ้งในธรรมธาตุของจิต มันเป็นจั่งใด มันง่ายจั่งใด มันต้องเว้าให้เห็นเป็นภาพชัดๆ ว่าธาตุที่บริสุทธิ์ ธาตุที่บ่เกิด เอิ้นว่านิพพาน มันเป็นจั่งใด ลักษณะที่มันเอิ้นว่านิพพาน เป็นหยังคือถึงบ่เว้าเรื่องนี้ คล้ายๆ กับว่าคันเฮาฮู้แจ้งวิชาของดวงอาทิตย์ เฮาก็เอาความรู้ดวงอาทิตย์แหละมาเขียนตำราให้มาก หรืออธิบายโดยการฉายสไลด์ให้มันเห็นภาพชัดๆ ให้ทุกคนบนโลกนี้ให้ฮู้ให้หมดเลย ดวงอาทิตย์เป็นแบบนี้ ทำงานแบบนี้ มันมีชั้นแต่ละชั้นแบบนี้ มันแผ่ความร้อนแบบนี้ แผ่แสงสว่างแบบนี้ มันเกิดมาจากตรงนี้ เว้าให้โลกใบนี้ได้ฮู้ทั่วกันเปียง แม่นบ่ ซุมื้อนี้นำหามรรคผลนิพพานจักอยู่ไส จนข้อยหมดอาลัยตายอยากแล้วกับมรรคผลนี่ ข้อยเอาบุญก็พอแฮงแล้วล่ะ ข้อยมานุ่งขาวสวดมนต์ก็พอแล้ว เต็มเลยตอนนี้ เพิ่นว่าหมดอาลัยตายอยาก หมดแล้ว มันบ่มีหม่องจะเอาแล้ว เอาแค่นี้ก็ยังดีวะ อย่างน้อยชาติหน้าได้เกิด ยังไปเกิดเสยอยู่ เกิดชาตินี้บ่พอ ยังไปเกิดอีกอยู่ พระอาจารย์แบบ ตอนที่พระอาจารย์มาศึกษาธรรมะ พระอาจารย์เป็นแบบนี้ ความรู้สึกพระอาจารย์เป็นแบบนั้น พระอาจารย์อยากให้ทุกคน ที่ได้ฮู้แล้ว สมมุติว่ามีคนบรรลุธรรมแล้ว 10 คนเนี่ย ให้ทั้งหมด 10 คนน่ะ จับมือกัน แล้วก็ประกาศทั้งประเทศไทยเลย ว่าการบรรลุธรรมมรรคผลนั้นเป็นแบบนี้ ผลก็คือมันเกิดแบบนี้เนี่ย มันบริสุทธิ์แบบนี้ มันทำงานแบบ เว้าให้ชัดเจน ประกาศออกมาให้โลกใบนี้ได้รู้ทั่วกันโลด ทุกคนจะได้แจ้งในธรรมให้หมด ว่าแบบนั้นมันบ่แม่นทาง แบบนี้ถูกต้อง ให้มาแบบนี้ เป็นแบบนี้ อยากให้เป็นแบบนั้น ทุกคนจะได้บรรลุธรรมให้หมด จะได้จบๆ บ่มี พระอาจารย์ก็ได้แต่น้ำตาไหล ตัวเองก็บ่ฮู้คือกัน ได้เฮ็ดจั่งใดดี จนได้มาฮู้จักจิตตัวเอง จนได้แค่ตื่นรู้เห็นความคิด แล้วมันก็ระเบิดเลย ความรู้ว่าทุกอย่าง เนี่ย เพิ่นว่ารูปเนี่ย มันเป็นแค่รูป พระอาจารย์ก็เป็นรูป พวกเฮาก็เป็นรูป วัตถุธาตุทุกประเภทเป็นรูป เป็นสิ่งถูกรู้ เป็นวัตถุธาตุนั่นเอง มันบ่ได้เอิ้นว่ามันเป็นอิหยัง มันบ่ได้มีคน มีสัตว์ มีบุคคล ตัวตน เฮา เขา มันบ่มีเลย มันมีแต่รูป และรูปในที่นี้เป็นสิ่งถูกรู้ เพราะว่ามันมีโตไปรู้ มันก็เลยมีรูป คันบ่มีโตไปรู้ รูปก็บ่มี พระอาจารย์เว้าเรื่องคลื่นน่ะ มันมีคลื่นอยู่เต็มไปหมดเลยเนี่ย คันบ่มีเครื่องรับคลื่นน่ะ คลื่นมันบ่มี แต่ดันไปมีเครื่องรับคลื่น มันก็เลยมีคลื่น ตรงนี้เข้าใจบ่ เมื่อมีโตไปรู้เนี่ย คือจิตเนี่ย ไปรับรู้ ไอ้โตที่ไปรู้เนี่ย เฮาสังเกตดีๆ เบิ่งเปียง มันรู้เอง คันสังเกตแค่เนี่ย เข้าใจได้ มันจบเลยง่ายๆ บรรลุธรรมโคตรง่ายเลย ขันธ์ห้าจะระเบิดทันที คันฮู้ได้อะ จิตยอมรับอะ ที่กำลังได้ยินเสียงพระอาจารย์อยู่ตอนเนี้ย เห็นได้บ่ มันรู้เองเนี่ย เห็นได้บ่ มันได้ยินเสียงอย่างอื่นด้วยเนี่ย ตอนเนี้ย ได้ยินบ่ มันรับรู้ของมันอยู่ตลอดเลย เห็นบ่ มันรู้แม้กระทั่งเสียงที่มันคิดในใจอะ มันรู้แม้กระทั่งลมหายใจหรือหัวใจที่เต้นตึบๆ อยู่ข้างใน มันรู้ขนาดนั้นนะ มันรู้ทุกอาการเลยเนี่ย ไอ้ตัวรู้นั่นนะ เคยสังเกตบ่ มันรู้เองอะ เมื่อเฮาสังเกต เฮาจะฮู้ว่า เฮาฮู้ทันทีแล้ว มันจะมีเฮาไปรู้ เมื่อมีเฮาไปรู้ มันก็เลยมีสิ่งถูกรู้ ซึ่งเป็นรูปลักษณ์ เป็นตัวเป็นตนขึ้นมาเลย เนี่ย ตรงนี้แหละว่าอัตตานุทิฏฐิ อัตตาตัวตน คือความที่เฮาไปเห็นว่ามันมีโตมีตนน่ะ เมื่อมีโทรศัพท์ สัญญาณโทรศัพท์จึงมีขึ้นมา เพราะมันมีเครื่องรู้นี่เอง เครื่องรับรู้นี่เอง สัญญาณนี่จึงมีขึ้นมา ตรงนี้เข้าใจบ่เนี่ย พวกเฮาพอมีอาการรู้เป็นรับรู้ปุ๊บ มันก็เลยมีการรู้หยังแน่ รู้รูป รู้ทุกอย่างที่เฮารู้อยู่เนี่ย รู้แม้กระทั่งว่าเจ้าของกำลังเว้าว่าซั่น รู้ว่าเจ้าของกำลังนึก รู้ว่าเจ้าของมีอารมณ์สุข อารมณ์ทุกข์ อารมณ์สงบ อารมณ์วุ่นวาย อารมณ์เฉยๆ รู้ว่าตัวเองจำได้ จำบ่ได้ รู้ว่าที่ฮู้อยู่นี่ เฮาฮู้ เมื่อเฮาถือครองว่าที่ฮู้นี่ เฮาฮู้ สิ่งต่างๆ จึงมีตัวตนขึ้นมาทันทีเลย เรื่องง่ายๆ แค่นี้แหละ ที่พระอาจารย์ได้เห็น เพราะจิตมันทวนกระแส มันตื่นมาเห็นอาการหมู่เนี่ย ที่มันคิดอยู่เนี่ย แม้นความคิดนี่ตัวนี้ที่มันให้ค่าทุกอย่างอะ พ่อแม่ไห้เลย พระอาจารย์น้ำตาแตกเลย แม้นพ่อแม่เป็นเสียงบ่เนี่ย เสียงนี่บ่สร้างพ่อแม่ สร้างลูกหลานญาติพี่น้อง ต้นไม้ ต้นบักขาม ต้นบักฮุ่ง เป๊ปซี่ น้ำส้ม โค้ก สไปรท์ เสียงนี่ทั้งนั้นเลยให้ค่า สิ่งนี้บ่ได้เว้า แต่เสียงให้ค่าว่าแก้ว เรียบร้อยเลย กลายเป็นแก้วแล้ว ทั้งๆ ที่มันเป็นสิ่งถูกรู้ เป็นเพียงธรรมชาติหนึ่ง เมื่อฉันเข้าไป ไปกระทบ มันก็เกิดรับรู้ถึงอาการ เนี่ย อาการเนี่ยมันทำงานเองอะ พวกเฮาเห็นได้บ่ว่าอาการมันทำงาน เมื่อกินเข้าไปปุ๊บ กระทบปุ๊บ รับรู้ปั๊บ แล้วก็สลายแล้ว เห็นได้บ่เนี่ย เห็นอนัตตาได้บ่เนี่ย ผู้ใดเห็นอนัตตาธรรม ผู้นั้นจะรู้แจ้งในธรรมธาตุตน เห็นได้บ่ มันเป็นอนัตตาอยู่นะ มันปรากฏเอง รับรู้เอง กระทบเอง สลายเอง บ่เห็นบ่เนี่ย กินอยู่ก็บรรลุธรรมได้ บ่กินก็บรรลุธรรมได้ ตอนนี้ฮู้บ่ว่ากำลังหายใจ แม่น เพิ่งฮู้ ลืม มื้อสักครู่นี่ลืมเบิ่ง เป็นไง หายใจบ่ตอนนี้ เห็นชัดเนาะ บ่ต้องไปเห็นมันหรอก มันก็หายใจคือเก่าหั่นแหละ แม่นบ่แม่น เราไปเบิ่งมันอีหยัง หายใจเข้าก็รู้ หายใจออกก็รู้ โอ้ย มันจะฮู้บ่ฮู้ มันก็เป็นของมันอยู่ซั่นแหละ แม่นบ่แม่น อะไรอะไรเขาก็เป็นของเขาอยู่แบบนั้น ก่อนตายเราจะต้องรู้ลมหายใจ คันตอนนั้นจะจมน้ำเด้ เจ้าจะรู้ไง แม่นตายแล้ว เฮาจะต้องบ่จมน้ำเด้อ ห้ามจมน้ำ มันจะรู้ลมหายใจบ่ได้เด้ เจ้าลองตกจากเครื่องบินเบิ่งเปียง เจ้าบ่มีเวลาดูลมหายใจหรอก เจ้าจะมีแต่เวลาแต่เสียวอย่างเดียวเลยตอนนั้นน่ะ มันจะวีด โอ้โห หัวใจอยู่พุ้นน่ะ ร่างกายเฮาอยู่เพีย มันแยกกันอยู่ตอนนั้นน่ะ เคยเห็นบ่ หัวใจมันอยู่ตาตุ่มอะ เคยเป็นบ่ หัวใจอยู่ตาตุ่มว่าซั่น หัวใจก็อยู่หน้าอกตัว หัวใจอยู่ตาตุ่มได้เลย แต่มันจะเป็น พวกเจ้าลองเบิ่งเปียง ลองกระโดดจากที่สูงเบิ่งเปียง เจ้าจะเห็นว่าหัวใจอยู่ตาตุ่มเป็นจั่งใด หัวใจมันบ่ขึ้น มันบ่ขึ้นหม่องสูงคือจั่งเจ้าเด้ แฮ่งเจ้าขึ้นสูงปานใด หัวใจมันบ่ขึ้นกับเจ้าดอก มันย้าน มันจะอยู่ตาตุ่มพุ้นน่ะ มันอยู่ต่ำที่สุด แต่ตัวเจ้าอยู่สูงก็จริง แต่หัวใจเจ้าจะอยู่ต่ำ เพราะว่ามันย้าน มันจะอยู่ที่ต่ำเข้าไว้ มันย้านความสูง นั่นแหละคือจิต จิตของมันได้ย้านสิ่งใด มันจะบ่ไปนำเจ้าดอก ร่างกายจะไปก็จริง แต่ใจมันเจ้ามันจะบ่ไปเลย นั่นแหละ นั่นแหละ ธรรมชาติที่มันปรุงแต่ง มันถือครองมากๆ มันจะเป็นซั่น ธรรมชาติของจิต เมื่อมันไปยึดสิ่งใด มันจะเกาะสิ่งนั้นอยู่ซั่น มันจะบ่ไปอยู่กับสิ่งอื่น เมื่อมันมีสรณะแล้ว เช่น เฮามาสร้างอาการไว้สื่อสารกัน สร้างอาการซึ่งเอิ้นว่าเสียงเนี่ย ไว้ใช้สื่อสารกัน เฮาสร้างภาษาสมมุติ ซึ่งเอิ้นว่าภาษาไทย ไว้ใช้สื่อสารกัน สมัยตะกี้มันบ่มีภาษา มันมีแต่อืม อืม อืม โอ้ อืม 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 มันมีแต่อือใส่กันซื่อๆ แต่ละมื้อ ทีนี้มีคนหนึ่งฉลาด เดี๋ยวต้องสร้างภาษาแล้วมันเสียงแบบนี้ กูฟังบ่รู้เรื่อง กูอยู่กับพวกนี้บ่ได้แท้ กูฟังบ่รู้เรื่อง ขนาดกู กูงงตัวเองคือกันสินะ มันก็เลยเริ่ม ไป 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 อ่ะ คำนี้แหละใส่ เขียนเป็นตัวหนังสือหยังบางอย่างขึ้นมา ไป ไป โอเค ทุกคนมาเรียน ไป ไป หัดใส่คำว่าไป ไป ไปทำไม กูไล่มึงอยู่เนี่ย มึงคือบ่ไป เริ่มใส่ภาษาสอน ตัวว่าเสียงลักษณะนี้ ใส่แทนตัวหนังสือนี้ เสียงคำว่า มา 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 ใส่คำนี้ ตัวหนังสือนี้ โอ้ย กว่าจะได้ตัวหนังสือแต่ละตัวหนังสือนะ คนที่สร้างนี่ลำบากมาก ซุมื้อนี้เฮาใส่กันเป็นง่ายเลยเนี่ย ภาษาเนี่ย ใส่ง่ายบ่ เฮาต้องสะกดทีละคำบ่ เป็นหยังก็บ่สะกด ตอนที่เฮาเรียนใหม่ๆ ก็ยังสะกดอยู่ มออามา หมออามา ปอไอไป ก็ยังสะกดอยู่ตอนนั้นน่ะ ตอนนี้ก็ยังบ่สะกด เพราะหยัง มันคุ้นชิน เห็นความคุ้นชินบ่ นันทิคือความเพลิน มันเพลินกับการใส่ภาษานี่ เพราะเราสะกดบ่อยๆ เว้าบ่อยๆ มันเพลิน มันใส่ ตอนนั้นยังฮู้โตอยู่เลยว่ากำลังใส่ภาษานี่ ไปสะนี ไปสะนี ไปสาระไอ เฮ้ย ไอหรือม้วน ม้วนหรือไอ เอ๊ะ มันหยังกันแน่ เขียนผิดจ้อย ไป ปอปานบ่ ปอปา รอเรือบ่ สอบ่ ฤๅษีบ่ นอเณรบ่ สระอีบ่ คือเขียนยากแท้ ก็บ่หามีหยังที่มันง่ายกว่านี้นะเปียง กว่าจะสอบได้แต่ละครั้งตอนเรียนน่ะ โคตรยากเลยคำว่าไปรษณีย์ ซุมื้อนี้พอเว้าคำว่าไปรษณีย์ปุ๊บ มันนึกภาพเรียบร้อยเลย แม่นบ่ ภาพเกิดแล้ว ตอนนั้นภาพทันได้เกิด ไปรษณีย์แปลว่าหยังก็บ่รู้ รู้แต่ว่าไปรษณีย์เขียนยากมากเลย แต่ตอนนี้พอเว้าปุ๊บ ภาพเกิด บ่แม่นแค่ภาพเกิด มันมีเรื่องราวของไปรษณีย์ด้วยอยู่ในหั้น แม่นบ่ พวกเฮาใช้คำว่าตลาด คำว่าตะ ตอเต่า ลอลิง สระอา ดอเด็ก โอ้ย โคตรยากเลยตอนนั้นน่ะ เขียนตัวหนังสือจะส่งคุณครูอะ โอ้ย คำนี้แหละที่ข้อยเฮ็ดผิดมื้อนั้นน่ะ สอบบ่ผ่านมื้อนั้นก็ย้อนคำนี้แหละ ตลาดนี่แหละ ใส่รอเรือตั้ง โอ้โห หามเอ้ย ลอลิงมานี่แหม ตลาด เฮาใส่คำนั้นมันฝังหัวใจ พอสอบบ่ผ่านมื้อนั้นน่ะ ย้อนเขียนรอเรือล่ะมื้อนั้นน่ะ เฮ้ย จำได้ว่า อ๋อ ตลาดต้องเขียนแบบนี้ แต่ตอนนั้นบ่ทันได้มีภาพตลาดนะ แล้วก็บ่มีเรื่องราวว่าตลาดแปลว่าหยังด้วย แปลกบ่ พอเฮาถูกแม่ใส่ไปตลาดบ่อยๆ เกิดหยังขึ้น ฮู้จักตลาดเลยทีนี้ พอเว้าคำว่าตลาด ภาพนั้นจะเกิดทันที แม่นบ่แม่น มีหยังแน่ในตลาด สำมะปี มันมีความหมายในเสียงเสียงนี้ทันที แล้วมีภาพด้วย แล้วมีเรื่องราวด้วย คันเขียนตำรานี่ได้ประมาณแปดหน้า โอ้ย ในหั้นมีหยังแน่ เขียนลงเปียง แปดหน้าบ่พอหรอก พระอาจารย์ว่า มันมีสำมะปีเลยในหั้นน่ะ ในตลาดน่ะ นี่คือการอาศัยภาษาสมมุติ แม่นบ่แม่น เฮาสร้างภาษาสมมุติ เฮาก็เริ่มอาศัยภาษานี่ เสียงนี่ แม่นบ่ แล้วมันก็มีภาพมานำด้วย แม่นบ่ บ่พอ มีอารมณ์พร้อม ลองนึกถึงตลาดเบิ่งเปียง มันจะมีอารมณ์ อารมณ์อยากไป อยากไปช้อปปิ้ง ข้อยมีเงินหลายเลย แวะตลาดเล่นหรือว่า มีแนวซื้อหลายเลย สำมะปีอะไรข้อยจะเอาอะ เห็นบ่ มันจะมีอารมณ์ร่วมในนั่น เรื่องราวนั่น ทั้งหมดนี่เกิดจากความทรงจำแม่นบ่ เห็นความทรงจำบ่ เอิ้นว่าสัญญา มันจดจำตั้งแต่เฮาเริ่มเขียนคำว่าตลาดมาจนทุกมื้อนี้ มันจดจำภาษานี่ ความหมายนี่ ความรู้นี่ จนตอนนี้ ทั้งหมดนี้ แม่มันคือเสียงดีแท้ ทั้งหมดนี้ มันถูกจดจำไว้ในคำว่าตลาด ความจดจำหรือสัญญาเนี่ยมันเก็บทุกอย่างไว้ เฮาเห็นการทำงานของอาการปรุงแต่งนี่บ่ นี่พระอาจารย์กำลังสิบอกว่า อาการปรุงแต่งทั้งหมดนี่ เฮาเห็นได้บ่ มันเป็นการปรุงแต่ง คันเห็นได้จบ เฮาจะบ่เกิด ผู้ที่ไปเห็นพุ้นเป็นไผ มันจะเกิดความรู้ต่อมาว่า ผู้ที่ไปเห็นเสียงนี่ เห็นภาพนี่ เห็นอารมณ์นี่ เห็นความทรงจำทั้งหมดนี่ เรื่องราวทั้งหมดนี่เกิดขึ้นมาย้อน มีแต่อาการรู้กำลังรับรู้ถึงทั้งหมดนี่ เข้าใจปะเนี่ย แม่นยากโพดบ่ แค่ฮู้ได้บ่ว่ามีเสียง แล้วมีภาพปรากฏแบบเนี่ย ฮู้ได้บ่ ฮู้ได้บ่ว่ามันมีอารมณ์นี่ ฮู้ได้บ่ว่ามีความทรงจำแบบนี้ นี่เอิ้นว่าตื่นรู้อยู่ภายใน นี่เอิ้นว่าสติปัฏฐาน พระพุทธเจ้าจึงบอกว่าใครก็ตามที่เจริญสติปัฏฐานตื่นรู้อยู่ภายใน เห็นอาการปรุงแต่งนี้ จะเห็นอนัตตาธรรม จะเห็นว่าอาการปรุงแต่งนี้มันเป็นอนัตตา คือมันไม่ได้มีตัวตน เป็นแต่เพียงอาการที่ปรากฏให้ธรรมชาติหนึ่งได้รู้ อาการที่รับรู้ถึงเรื่องราวเนี่ย เอิ้นว่าวิญญาณ เอิ้นว่าผู้รู้เนี่ย เห็นได้บ่ว่าที่รู้อยู่เนี่ย มันเป็นธรรมชาติรู้ ทำหน้าที่รับรู้ถึงอาการนี้ คันบ่มีธรรมชาติรู้นี่ อาการนี้จะบ่มีโตเลย คันเฮาเห็นว่าที่รู้นี่มันบ่แม่นเฮารู้ จบเลย อาการปรุงแต่งทั้งหลายจะสักแต่ว่าไร้ค่าทันที ขันธ์ห้าจะไร้ค่า จะสักแต่ว่าทันทีเลย พวกเฮาจะพ้นจากวัฏฏะทุกข์ทันทีเลย พุทธภาวะจะเกิดโปร่ง กระแสที่จิตส่งไปยึดอาการนี่จะขาดสะบั้นลงเลย จะเกิดความสว่างวาบขึ้นในจิต ขณะนั้นเฮาจะเกิดความรู้แจ้งว่าจิตบ่เกิด มันจะได้เห็นถึงขั้นที่เรียกว่าพระพุทธเจ้าสาธุเต็มไปหมดเลย แม้กระทั่งดวงจิตดวงวิญญาณสาธุ เฮาจะเห็นเต็มไปหมดเลย คือยังนั่งอยู่ซี้ล่ะ เสียงสาธุเต็มไปหมดเลยล่ะ บ่ได้อยู่กับดินอย่างเดียว ขึ้นเทิงฟ้าอย่างเดียว ไปไสก็เต็มสาธุไปหมดทุกชั้นน่ะ นั่นคือพุทธภาวะ บางคนบ่ละเอียดมาก ภาพหมู่นี้จะบ่ปรากฏ หากมันจะรู้แค่ว่ามีเสียงสาธุแว่วๆ มาไกลๆ หรือบางคนจะฮู้ว่า จิตประกาศขึ้นมาว่าบ่เกิดแล้ว แล้วมันจะโล่งสุดๆ มันจะฮู้ว่า มันจะเอาหยังไปเกิด บ่มีหยัง มีแต่ความบริสุทธิ์ แล้วทุกอย่างหายไปหมด ทุกอย่างที่พวกเฮาเห็นอยู่บนโลกใบนี้หายไปหมด เสียงก็บ่มี ภาพ อารมณ์ ความจำ อาการรู้ บ่มีหยังสักอย่างเลย มีแต่ความเพียวๆ ใสๆ พวกเฮาเอิ้นมันว่าความว่าง มันบ่แม่นว่างด้วยภาษามนุษย์ แต่มันว่างจากความว่าง คือมันบ่มีหยังที่อธิบายได้ว่ามันเป็นอิหยัง เพราะสิ่งที่อธิบายนี่เป็นเสียงออกมาจากธาตุบริสุทธิ์ ตรงนี้เข้าใจได้บ่ คล้ายๆ กับ เฮาจะเห็น เฮาจะฮู้ว่าเฮาเป็นกระบอกไฟฉายเนี่ย เฮาต้องฉายแสงออกไปก่อน แสงที่ถูกฉายออกจากกระบอกไฟฉายเนี่ยเป็นอาการ ไปกระทบรูป รูปนี่มีขึ้นมาได้ย้อนแสงนี่ แต่ว่าแสงเนี่ยเกิดมาจากไส คันเข้าใจว่าแสงนี่บ่แม่นเฮา เฮาจะฮู้เลยว่าเฮาคือไอ้ตัวนี้ ถึงแม้ว่าเฮาจะบ่เห็นตัวเอง เฮาจะฮู้ว่าตัวเองคือไอ้สิ่งนี้ ตรงนี้เข้าใจบ่ เข้าใจได้บ่ แม่มหมุนปุยๆ เนาะ นะ บ่ต้องใช้สมอง เวลาฟังธรรมะบ่ต้องใช้สมอง มันเข้าใจง่ายมากเลย ใช้แต่ความรู้สึก ใช้คอมมอนเซนส์ สมัยใหม่ๆ พระอาจารย์มักสอนว่า ห้ามใช้สมองเด้อ ฟังธรรมะ ใช้แต่คอมมอนเซนส์ เพิ่นกำลังสื่อหยัง อ๋อ ปึ้ง จบละ แค่นั้นแหละ แต่พวกเฮาใช้แต่สมอง ใช้แต่รูป มันก็เลยติดอยู่ในรูปนั่นแหละ เฮาอาศัยมันจนชิน อาศัยภาษาเนี่ยจนชินแล้ว พอคิดปั๊บ มโนภาพเกิดปุ๊บ ความทรงจำเกิดปั๊บ อารมณ์ปุ๊บ ทำงานเร็วมาก ขณะจิตเดียว ทุกอย่างปรุงแต่งเรียบร้อยแล้ว มีเฮาเป็นผู้รู้เรียบร้อยเลย ตาย เกิดแล้ว แค่หนึ่งขณะจิต นั่นแหละที่เป็นเหตุให้พวกเฮาเวียนว่ายในวัฏฏะจนซุมื้อเนี่ย แค่ขณะจิตเดียวแค่นั้นเอง แค่ขณะจิตเดียวที่เฮาเห็นอาการรู้ บ่แม่นเฮา อวิชชาจะแปรสภาพเป็นปัญญา จิตจะบ่เกิดทันทีเลย เฮ็ดจั่งใดก็บ่เกิด หนึ่งเดียวในทั้งหมด ทั้งหมดในหนึ่งเดียว รู้ครั้งเดียว เกิดกับรู้ครั้งเดียวนั่นแหละเกิด รู้ครั้งเดียวเช่นกัน ว่าที่รู้นี่บ่แม่นเฮา นั่นแหละจะบ่เกิด ธรรมะเป็นเรื่องแค่นี้ แค่รู้ว่าที่รู้อยู่นี่มันบ่แม่นเฮารู้ ให้เห็นว่าที่รู้นี่มันรู้เอง ให้จิตยอมรับเอง มันจะเกิดพุทธภาวะโปร่งตอนนี้ทันที จบ นี่เรียกว่าล้มกระดาน ล้มธรรมทั้งหลายทิ้งหมดเลย ธรรมะทั้งหลายทั้งปวงเป็นอนัตตาทั้งหมด จบ สวดซุมื้อบ่ได้เห็นบ่ สวดเก่งอีหลี แต่เช้าอะ ทั้งเช้าทั้งแลงเสียงอะ พระอาจารย์ก็นั่งฟังอยู่ แม่ม เพิ่นจะฮู้บ่เนาะว่าเพิ่นกำลังเล่นกับการปรุงแต่ง เพิ่นบ่ฮู้เลย เพิ่นนำเอา นำเอา เพราะปานเพิ่นจะได้ขึ้นสวรรค์ว่าซั่น เฮ้ย คันเฮาเข้าใจว่าเสียงนี่เป็นเหมือนงู เป็นเหมือนจระเข้ คันเฮาเห็นว่าเสียงเนี่ยเป็นจระเข้นะ เฮาจะบ่เล่นกับจระเข้หรอก เสียงมันจะกัดเจ้าเด้ เจ้าอย่าเล่นกับเสียงทั้งหลาย อย่าเล่นกับความคิดเด้อ ความคิดจะกัดเจ้าเด้ เจ้าจะเลือดออกเด้ อย่ามายุ่งกับแม่ใหญ่ แม่ใหญ่มักคิด เสียงนั่นแหละมันกัดเจ้าอยู่ เจ้าเห็นบ่ พอเจ้าคิดปั๊บ มโนภาพก็เกิด เจ้าเห็นบ่น่ะ เสียงก็กัดเจ้าเลยนะ พอเสียงเกิด ภาพเกิดปุ๊บ อารมณ์เกิด เจ้าเห็นบ่น่ะ ผีกำลังจะหลอกเจ้าเด้นั่นน่ะ มันมีแต่สัตว์ร้ายทั้งนั้นเลยเนี่ยนะ เห็นบ่น่ะ ความทรงจำทั้งหมดน่ะ มันเปรียบเสมือนเสือดาวเด้เนี่ย กำลังจะคาบเจ้าแล้วนะ ทั้งหมดนั่นที่เจ้าว่าเจ้าฮู้นั่นน่ะ นั่นแหละ หม้อนรกกำลังกลืนเจ้าแล้วนั่นน่ะ เนี่ย คันเฮาเห็นเสียงเป็นทุกข์นะ คันเห็นเสียงว่าเป็นทุกข์หรือเป็นสัตว์ร้ายที่มันจะกัดเฮา เป็นงูเนี่ย คันเห็นว่าเสียงเป็นงู มโนภาพเป็นงูเห่า อารมณ์เป็นงูจงอาง ความทรงจำเป็นงู กะปะ อาการรู้นี่ คืองูหลอกเสี้ยน โอ้ย อันนี้บ่เอา อันนี้บ่อันตราย บ่เอา ไม่ คันเห็นสิ่งหมู่นี้เป็นสัตว์ร้ายเมื่อใด เฮาจะบ่เล่นกับมันเลย แม่นบ่ เฮาจะบ่เล่นกับสัตว์ร้าย พระพุทธเจ้าอุปมาขันธ์ห้าเป็นไฟ เคยได้ยินบ่ สวดกันอยู่ซุมื้อน่ะ บ่ได้ยินบ่ สวดเป็นของหนัก เป็นของร้อนอยู่น่ะ คันเฮาเห็นว่าขันธ์ห้าหรือรูปนามเนี่ย ความคิด มโนภาพ อารมณ์ ความจำ อาการรู้เนี่ย เป็นของหนัก เป็นของร้อน เป็นทุกข์ เป็นวัฏฏะ เป็นงูกะปะ เจ้าจะเล่นกับมันบ่ มีงูหลอกเสี้ยน เจ้าก็เล่นอยู่แล้ว งูกะปะ เจ้าเล่นกับมันบ่ได้แล้ว มันจะขบเจ้าแล้ว จังซี่ นี่คือลักษณะของการอุปมาพระพุทธเจ้าอะ อุปมาเพื่อให้พวกเฮาเห็นโทษภัยของวัฏฏะ เห็นโทษภัยของการปรุงแต่ง เมื่อจิตได้อาศัยการปรุงแต่ง จิตจึงเกิดในมิติของการปรุงแต่ง แค่นี้ คันจิตได้ฮู้ว่าทั้งหมดนี่เป็นการปรุงแต่ง บ่แม่นจิต จบเลย จิตจะบ่เกาะอาการปรุงแต่งอีกต่อไป เฮ็ดจั่งใดจิตเฮาถึงจะบ่เกาะการปรุงแต่ง ต้องเห็นว่ามันเป็นงูกะปะ เอาแบบนี้ ม่วนกว่านี้อีก ความคิด โอ้ย เทวดามันก็หลงคือจั่งเจ้าหั่นล่ะ เทวดามันก็หลง ก่อนจะเป็นเทวดาก็เป็นมนุษย์นี่แหละ มันก็หลงคือจั่งเจ้าหลงอยู่เนี่ย มันก็เลยไปเป็นเทวดาต่อ เทวดาคือหยัง เทวดาคือจิตที่เกาะอารมณ์สุข แล้วเป็นหยังเทวดาถึงยังต้องมาเอาบุญ มันย้านมันบ่สุข เพราะอารมณ์สุขมันจะค่อยๆลดลง ลดลง ลดลงเรื่อยๆ อารมณ์สุขคืออารมณ์ที่มันสว่าง ตอนที่พวกเฮาหัวเราะกันน่ะ ตอนที่มีความสุขมากๆอะ อารมณ์สว่างเป็นแบบนั้น เพราะงั้นเนี่ย อารมณ์หมู่นี้มันอยู่กับเฮาบ่โดนแม่นบ่ มันปรากฏแป๊บเดียวบ่โดน มันจะค่อยเสื่อมลง เสื่อมลง เสื่อมลง จนมันหายไป จนนึกบ่ออกแล้วอารมณ์สุขเป็นจั่งใด นั่นแหละ เป็นอาการแบบนั้น อายุขัยของเทวดาเป็นแบบนั้นน่ะ มันสุขได้บ่โดนเนาะ แต่ว่าในมิติของความสุขนั้นมันโดน แต่ว่าในมิติของมนุษย์มันบ่โดน แป๊บเดียว อ้าว บ่จะเว้าเรื่องหนึ่ง เดี๋ยวต้อนรับนักเรียนแป๊บหนึ่ง วันนี้เรียนกันน่ะง่ายไหม ง่ายเนาะ เรียนอีกไหม เรียนอีกนะ เรียนไหมลูก เรียนอีกนะ โอเค เรียนครั้งที่สองพวกเราจะเก่งกว่านี้อีก รู้ไหม ข้างหลังเนี่ยเขางงตาแตกเลย เขาทำไม่เป็น เขาทำไม่ได้ เขาอยากเห็นพระพุทธเจ้ามากเลย เขาไม่เห็น เขาไม่รู้ด้วยว่าบริสุทธิ์เป็นแบบไหน หนูเห็นความบริสุทธิ์แล้วนะ และจิตหนูก็บริสุทธิ์แบบนั้น อย่าทำให้มันสกปรกนะ จิตบริสุทธิ์เป็นแบบไหน สังเกตนะ นับแต่นี้จิตหนูต้องบริสุทธิ์แบบนี้ให้ได้ตลอด แล้วหนูอธิษฐานอะไรจะได้ดังจิตปรารถนา นะ แล้วหนูจะถึงขั้นที่ช่วยพ่อแม่ได้ด้วย อ่ะ โอเค ดีมากลูก อ่ะ อ้าว กราบลาพระอาจารย์ อ่ะ กลับโรงเรียน อ้าว กราบหนึ่ง กราบสอง อ่ะ กราบสาม อ่ะ ดีมากลูก เก่งมากทุกคน วันนี้ใครทำได้เป็นคนแรก น้องคนนี้ครับ โอ้โห เก่งมากเลย เอาอะไรให้ดีเนี่ย ไม่มีขนม เดี๋ยวขนมไว้หลาย โอเค เดี๋ยวพวกเราไปเอาขนมนะลูกเด้อ ไป ก็ได้ เจริญ เจริญลูก เห็นไหม แค่แป๊บเดียวเด็กๆ สามารถได้เห็นความบริสุทธิ์ของจิตตัวเอง และความบริสุทธิ์ของพระพุทธเจ้า นี่แหละคนรุ่นใหม่ที่จะมาเปลี่ยนยุค เป็นยุคที่ภูมิจิตจะเปลี่ยนไปจากยุคนี้มาก เป็นยุคที่จิตจะ เรียกได้ว่า เป็นจิตที่ไม่ต้องอาศัยรูปนามเหมือนที่พวกเราอาศัยกันนะ เป็นจิตที่จะรู้ได้ด้วยญาณทัศนะ เนี่ย เด็กๆ เหล่านี้เขาได้เห็นความบริสุทธิ์ของจิต บริสุทธิ์มากยังไง พระพุทธเจ้ายิ่งโคตรละบริสุทธิ์เลย เด็กเขาได้เห็นด้วยใจ ในขณะที่พวกเรากำลังนั่งฟังอยู่นี้ มืดตึ๊บ มันสอนไม่ยากหรอกการสอนให้พวกเรารู้แจ้ง แต่สำหรับผู้ที่เป็นผู้ใหญ่เนี่ย จริงๆ แล้วมันมีวิธีสอนเหมือนเด็กนั่นแหละ สอนได้ แต่ก็เรียกได้ว่าต้องขัดเกลามากนิดนึง ต้องโดนแส้ด้วย มันจะดีขึ้นเร็วอย่างเงี้ย แต่เด็กเนี่ยแป๊บเดียว พาเขาเล่นแป๊บเดียว เพราะจิตของเด็กเนี่ย เขามีมโนภาพเป็นเครื่องระลึก เขายังไม่มีเสียงนะ ภาษาเขายังใช้ไม่ได้นะ เด็กเกิดขึ้นมาเขาจะอาศัยความจำแล้วเก็บภาพ ทรงภาพ ภาพอะไรที่เขาเห็นเขาจะทรงอยู่อย่างนั้นแหละ ถ้าเขานึกภาพพ่อแม่เขาจะนึกแต่ภาพพ่อแม่อยู่งั้นน่ะ ทรงอยู่อย่างนั้นน่ะ แล้วเขาก็จดจำภาพนั้น นึกภาพพ่อเขาจะทรงภาพนั้นไว้ เขาจะจับภาพเก็บภาพเหมือนกับกล้องถ่ายรูปบันทึกภาพอ่ะ แต่ยังบันทึกเสียงไม่ได้ เทคโนโลยียังไม่เจริญพอ ตรงนี้เข้าใจไหม วิวัฒนาการของจิตมันยังไม่ถึงขั้นมีความรู้ความหมาย มันมีแค่ภาพก่อน จิตเมื่ออาศัยในภาชนะใดมันจะทรงภาพ เก็บภาพ ระลึกภาพ จำภาพ มีแค่นั้น เพราะงั้นการสอนเด็กให้ทรงภาพเนี่ยจึงเป็นเรื่องง่ายมาก และบรรลุธรรมเร็วมาก เพราะมันยังไม่เก่งเรื่องภาษา ความหมายของภาษา เช่นคำว่าเข็นครกขึ้นภูเขา เด็กก็จะถามเลย เข็นขึ้นทำไมอ่ะ มันหนักจะไปเข็นทำไมอ่ะ เขาไม่เข้าใจหรอก พวกเราว่าไง เข็นทั้งเช้าทั้งเย็นเป็นบ้ากัน เข็นครกขึ้นภูเขา ไม่มีอะไรทำ เข็นครกขึ้นภูเขาทั้งวันพวกเราอ่ะ เด็กมันถามเลย อะไรเข็นครกขึ้นภูเขา ทำไมต้องเข็นอ่ะ เห็นไหม มันไม่ต้องไปใช้ภาษาความหมายละเอียดมากหรอก กินบนเรือนขี้บนหลังคา เด็กก็จะถามเลย แล้วทำไมต้องกินบนเรือนขี้บนหลังคา มันไม่มีส้วมเหรอ เมื่อพวกเราเป็นไง กินบนเรือนขี้บนหลังคาทุกวัน พวกเราอาศัยภาษาซะจนละเอียดยิบจนหลงในมิติแห่งภาษา ในขณะที่เด็กยังไม่รู้จักเลยภาษา มันไม่ต้องไปคิดอะไรมาก มันถามตรงๆ สงสัยถาม อยากรู้ รู้ จบ มันไม่ต้องไปอะไรมากมาย ถ้าเป็นผู้ใหญ่นะ คำว่า รักนะ โอ้โห โคตรเจ็บใจเลย เอ้า มันเจ็บใจตรงไหน ถ้าเด็ก เด็กได้ยินว่ารักนะ ก็ดีไง ดีแล้วไง แต่ผู้ใหญ่รักนะ โกรธ โกรธทำไมอ่ะ มันพูดไม่เพราะว่างั้น เอ้า พูดใหม่สิ รักนะ ที่รัก เออ อย่างนี้คุยกันได้ว่างั้น ทำไมแกพูดแค่รักนะว่างั้น โกรธอีก แสดงว่าแกเกลียดฉันใช่ไหม เอาอีกแล้ว ขนาดบอกว่ารักนะ แกยังบอกว่าฉันเกลียด เข้าใจว่ามนุษย์น่ะ มนุษย์เนี่ยมันเอาความหมายไปใส่ในความสั้นความยาวของเสียงอ่ะ เสียงแบบนี้หมายถึงโกรธใช่ไหมเนี่ย เอ้า ก็บอกซื่อๆ ก็บ่ได้ว่าเขาโกรธเขาว่าซั่น เคยเป็นบ่ อยู่ซื่อเขาก็เครียดให้เฮาอ่ะ ข้อยก็ว่าข้อยเว้าธรรมดานะ เขาก็ยังเครียด โอ้ย บ่เข้าใจชีวิตซุมื้อนี้ สัมมาปี มนุษย์เนี่ยมันจะเอาเสียง เอาความหมายของเสียงไปแปลงเป็นความชอบบ่ชอบใส่เข้าไปในเสียงมันมากมายจนมีความหมายแตกแขนงไปมาก ในคำคำเดียว คำว่าซังเนี่ย บางคนบอก ซังเด้ อุ้ย ฉันรักเธอที่สุดเลย นั่นแหละคำว่าซัง ซังเด้ เอ้า ลองไปบอกกับคนที่เฮาฮักเบิ่ง ใส่สายตาแบบสายตาฮักเขาอะ แล้วบอกว่าซังเด้ นั่นล่ะแสดงว่าฮักเขาคัก เอ้า จริงๆ แต่ว่าคำว่าซังเด้อีกคำหนึ่ง ลองไปบอกแบบซังเห็นตายอีกแบบหนึ่งอะ แล้วใส่คำว่าซังเด้บางแบบ แม่บ่อยากสิหนีออกจากบ้านไป ยากันนะ มันจะเป็นอีกเรื่องหนึ่งทันทีเลย คำคำเดียวแล้วความหมายพลิกตาลปัตรแบบเนี่ย โดยเฉพาะเว้ากับผู้หญิงเนี่ย บอกให้นะ เว้าแบบหนึ่งกับเขาเข้าใจอีกแบบ จะบ้าตาย เอาใจบ่ถูก นี่คือลักษณะของมันให้ค่ากับเสียงอะ ให้ค่ากับลักษณะของเสียง ให้ค่ากับลักษณะของสายตา มันเอาประมวลผลตีใส่รวมกันแล้วสรุปเองอะ ว่าแกเกลียดฉันใช่ไหม เบิ่งเปียง นั่นล่ะคือการปรุงแต่ง ในขณะที่เด็กน้อยมันบ่ได้คิดเลย คันฮักจบเลย บอกว่าก็ฮักก็รักนั่นแหละ แล่นหนีแล้ว มันฮู้อยู่ว่ามันฮักพ่อแม่น่ะ แต่ให้บอกว่ารักแบบงามๆ หือบ่เว้า ก็รักแหละ แล้วก็แล่นหนีเลย นั่นแหละลูกฮักอะ เป็นหยังคำเว้าแบบบ่สุภาพ เป็นหยังคือแปลว่าฮัก พวกเฮาเข้าใจว่าภาษาสมมุติมั้ง พวกเฮามันหลงสิ่งหมู่นี้ล่ะ บ้ากับสิ่งหมู่นี้ สิ่งหมู่นี้บ่เคยมีโตตนอยู่จริง จิตตสังขารเป็นอาการจิต เป็นเพียงพลังงานที่พวยพุ่งออกมาจากจิตแล้วก็สลาย มันจะมีตัวตนมาแต่ไส คือจั่งแสงสว่างที่พวยพุ่งออกมาจากดวงอาทิตย์อะ ปรากฏแล้วก็สลาย พวยพุ่งออกมาแล้วก็สลาย พวยพุ่งออกมาแล้วก็สลายตลอด ความร้อนก็พวยพุ่งมาแล้วก็สลาย พวยพุ่งมาแล้วก็สลายตลอด อาการหมู่นี้เป็นอาการของธาตุต้นกำเนิด ซึ่งมันพวยพุ่งออกมาแล้วก็สลายอยู่ตลอด เป็นหยังพวกเฮาถึงถือครองว่ามันมีตัวตนอยู่จริง มันเป็นแค่อาการ เมื่อดวงอาทิตย์เข้าใจได้ว่าอาการนี่บ่แม่นดวงอาทิตย์ จบเลย ดวงอาทิตย์ก็บ่แยแสอาการอีกต่อไป จิตอันเป็นธาตุต้นกำเนิดเมื่อเห็นอาการปรุงแต่งเป็นแค่อาการเมื่อใด สิ่งหมู่นี้จะไร้ค่าทันทีเลย นี่คือการตื่นรู้และเห็นอาการนี่ แค่พวกเฮาเห็นว่าที่เฮาคิดอยู่นี่ โอ้ย มันเป็นแค่อาการ มันจะคิดหยัง ซ่างหัวมันเถาะ มันคิดแล้ว มันก็หายไปแล้ว มันจะคิดเรื่องดี มันก็ผ่านไปแล้ว มันจะคิดเรื่องบ่ดีก็ผ่านไปแล้ว อ่ะ แบบนี้ เมื่อสักครู่ว่าจะเว้าเรื่องนี้ คันเฮาเห็นว่าเสียงเนี่ยเป็นเหมือนตด เจ้ายังเล่นกับเสียงอยู่บ่ คันเป็นขี้ออกมานำนี่แฮ่งคักกว่านั้นเลยนะ มันบ่มีแต่ลมเลย มันออกมีกระทั่งอันนั้นออกมาพร้อมอะ เจ้าจะเล่นกับมันบ่ นะ บ่เล่น เป็นหยังคือบ่เล่น เหม็น คันเฮาเห็นเสียงเนี่ย เป็นคือจั่งตดอะ ที่มันเหม็นน่ะ เฮาจะเล่นกับเสียงนี่บ่ เฮาจะยังยึดเสียงนี่อยู่บ่ ผู้ใดฟังตรงนี้เข้าใจจะบรรลุธรรม แล้วจะบ่ทุกข์อีกแล้ว แม่นไผจะว่าหยัง หมาก็ซัง หมาก็ซังอะ หมาก็ซังว่าซั่น ผู้ใดเว้าลาวตกไทย เว้าไทยตกลาว หาเงยซ้ำมาปีแล้วตอนนี้ คันเฮาแค่เห็นว่าเสียงเนี่ย มันเป็นคือจั่งตด มันออกมาจากรูดากเฮาเนี่ย ดากเฮาก็คือปากนี่แหละ มันพวยพุ่งออกมานี่แล้วมันก็หายไปนะ เฮาจะยังคงยึดกับเสียงนี่บ่ เช่นเขาบอกว่า บักจ่อยเอ้ย แม่มันแบกคำว่าบักจ่อยมา 3 มื้อ คือจั่งเฮาแบกตดมา 3 มื้อ เป็นบ้าบ่ เป็นบ้าบ่ เอ้า ผู้ใดเป็นบ้า เจ้านั่นแหละ แม่นบ่ เฮาทันทีเลยว่าเป็นบ้า แบกแล้วซังเขาเป็นปีก็ซังเขาคือเก่าอยู่ แบกตดตั้งเป็นปี คิดเบิ่งเปียง คันเฮาเห็นเสียงเป็นเพียงลมตดน่ะ เห็นมโนภาพที่นึกเป็นเพียงลมตด เห็นอารมณ์อะ อารมณ์สุขก็เป็นตดหอม อารมณ์ทุกข์ก็เป็นตดเหม็น มันลองไปเบิ่งเปียง ตดหอมอะ จะลองตดบ่อยๆ เปียง ยังมีอันนั้นออกมานำอะ มันจะหอมปานใด ตดใส่กันเหมือนในผ้าห่มอะ ลองเบิ่งเปียงหมู่เจ้าอะ พวกเจ้าว่ามันดีอะ เด่น มันจะออกมานำแล้วไอ้นั่นน่ะ อารมณ์สุขอะ มันเปรียบเสมือนตดหอมอะ มันมีบ่ตดหอมอะ ยังมีมาแต่ไส แล้วอารมณ์ทุกข์ก็เหมือนตดเหม็นน่ะ ก็ฮู้ว่าตดเหม็น เจ้าจะยึดบ่ แล้วทุกข์หาสแต็กหยัง นี่เข้าไปแล้ว โดนไปแล้วหนึ่งดอก ทุกข์เฮ็ดหยังทั้งนั้นน่ะ ทุกข์มาสามมื้อ นอนฮ้องไห้สามมื้อ เล่นกับตดเหม็น ข้อยเสียดายมัน ให้ข้อยทุกข์คักๆ โลดว่าซั่น เอ้า ก็ฮู้ว่ามันเป็นตด จะเล่นกับมันได้บ่ บ่ ข้อยพยายามปล่อยวางอยู่ จะปล่อยหยัง มันต้องปล่อยวางบ่ตดอะ ข้อยพยายามปล่อยวาง นี่ไปฝึกวิชาปล่อยวางกันเนี่ย เห็นบ่เนี่ย ปล่อยวางหยัง ปล่อยวางตดเหม็น พวกเจ้าเป็นบ้าบ่ มันบ่ต้องไปปล่อยวาง มันสลายเอง แม่นบ่ แล้วเป็นหยังคือยังบ่ปล่อยวาง ฮะ แบกมันอยู่ได้ เพราะปานมันมีอยู่จริงๆ รสตดเหม็นน่ะ อารมณ์สงบ อารมณ์วุ่นวายก็เป็นตด ความจำก็เป็นตด อาการที่รู้อยู่ตอนนี้ก็เป็นตด คันเฮาเห็นว่าอาการหมู่นี้เป็นตด เฮาจะบ่ยึดสิ่งหมู่นี้เลย ขอพระพุทธเจ้าทุกพระองค์ ขอจงเป็นพยาน นับแต่วินาทีนี้ ลูกจะไม่ยึดตด จะไม่มีวันที่ลูกจะยึดตดอีกต่อไป ไม่ว่ามันจะรู้แค่ไหน ลูกก็จะไม่ยึดมัน เพราะมันเป็นตด ขอพระพุทธเจ้าและดวงจิตทุกดวงเป็นพยาน กล้าตั้งบ่ เอาไปตั้งเด้อ พวกเจ้าจะบ่เกิด เอาจริง มันจะฮู้หยังอะ ซ่างจะบ่ยึดอาการฮู้นี่ เห็นบ่ ชัดบ่แบบนี้ ชัดบ่ บ่แม่นสวดอยู่หมดมื้อ หังบ่ชัดสักเทื่อ สวดเช้าสวดแลง ร้องพอปานสารพันยะ ลูกคอโชว์กันขนาดเลย ว่าเจ้าของเสียงดีคักอะ หังบ่ชัด หังบ่แจ้ง พอตดเข้าไปเป็นไง จบบ่ทีเนี่ย ลองสวดเบิ่งคืนเนี่ย สวดพร้อมกัน พวกเจ้าจะบ่ยึดทุกอย่างเลย นับแต่นี้เป็นต้นไป คันเห็นผัวอยู่บ้านเป็นเหมือนตดน่ะ แฮ่งดี คันเห็นทุกสิ่งทุกอย่างเป็นตดให้หมดเนี่ย ทุกอย่างเห็นเป็นตดให้หมด ความคิดเป็นตด มโนภาพเป็นตด อารมณ์เป็นตด ความจำเป็นตด อาการที่รู้นี่มันก็ตด ท่องแบบนี้ซุมื้อ สวดกันพร้อมตอนแลงอะ รับรองพวกเจ้าจะบ่เกิด ล้านเปอร์เซ็นต์ บอกให้ ธรรมะนี่ถูกบัญญัติเรียบร้อยแล้ว นับแต่นี้เป็นต้นไป ไปพิมพ์เป็นหนังสือเด้อ มาสวดกันเด้อต่อไปเนี่ย จริงๆ บ่โดนดอก พวกเจ้าจะเหม็นกันกุบเลยล่ะเนี่ย พวกเจ้าจะบ่ยึดสิ่งใดอีกต่อไป จะเห็นโทษภัยของตด มันบ้าเป็นบ่ หลงกันอยู่ได้ หลงรูปหลงนาม ขันธ์ห้านี่แหละคือตด ท่องไว้ รูปังคือตด เวทนาคือตด เจ้าจะบ่ยึดมันอีกต่อไปเลย บอกให้เด้อ ร่างกายนี้คือก้อนตด ถึงแม้ว่าไอ้ก้อนตดก้อนนี้มันยังไม่แตกสลายตอนนี้ แต่ฉันจะไม่ยึดก้อนตดก้อนนี้เด็ดขาด ขอพระพุทธเจ้าทุกองค์เป็นพยาน ก้อนนี้ ก้อนตดก้อนนี้มันยังไม่แตกสลายตอนนี้ แต่มันเหี่ยวมากแล้ว มันใกล้จะแตกแล้ว ไอ้ก้อนตดก้อนนี้ เมื่อมันแตกสลายไปเมื่อไหร่ วันนั้นเราจะเป็นอิสระจากตดก้อนนี้ เสียงนี้เป็นเหมือนตดที่พวยพุ่งออกมาจากปาก ข้าพเจ้าจะไม่ยึดตดก้อนนี้เด็ดขาด อารมณ์นี้มันก็คือตด เราจะไม่ยึด ท่องบ่อยๆ เปียง มักท่อง สอนตัวเองบ่อยๆ เปียง เมื่อเฮาเห็นมันเป็นตด พระอาจารย์เปลี่ยนจากคำว่าทุกข์มา ขันธ์ห้าเป็นทุกข์ มันบ่ล่ะ เห็นมันเป็นตดไปเลย คักกว่าทุกข์อีกเนี่ย ทุกข์บ่สะใจ พวกเจ้าบ่ยอมปล่อยดอก พวกเจ้ามักทุกข์ ลองเห็นมันเป็นตดเบิ่งนี่เนี่ย พวกเจ้าจะปล่อยทันทีเลย ไปลองเบิ่ง ผู้ใดก็ตามที่ฮ้องไห้อยู่น่ะ ไปสอนเขา ไห้หาสแต็กนั้นมันตด บอกกันแบบนี้เลย รับรองบ่โดนดอก มันจะปล่อยตด มันจะบ่โง่ยึดตดเด็ดขาด เนี่ย ไปบอกอีแดงพร้อม บอกมันซะ มันได้ฮู้ อีแดง มึงฮู้บ่ว่านั่นคือตด พระคุณเจ้าเพิ่งสอนกูมาแมบๆ เป็นไดฤทธิ์ของธรรมะ มันเฮ็ดให้เจ้าได้หัวแตกหัวแตนถึงขนาดนี้ พวกเฮามาอาศัยก้อนตดเป็นสรณะ โอ้ย มาคักมาแน่ อาศัยตดเป็นสรณะวะนี่แม่ แจ้งไป จะยึดอีกบ่ที่นี่ แค่นี้แหละ จะบ่เกิด แค่นี้เลย พวกเฮาสังเกตพี่น้องแถวบ้านเฮาเด้อ ผู้ใดยึดตดอะ อย่าฟ้าวแล่นไปบอกกัน มันจะได้ฮู้โต ขณะที่เฮาสวดมนต์น่ะ ขันธ์ห้าเป็นทุกข์แม่นบ่ เปลี่ยนใหม่ ขันธ์ห้าเป็นตด ใส่เสียงทำนองเข้าไปเพราะๆ ใส่เข้าไป พวกเจ้ามักทำนอง ทำนองสารพัดยาพวกเจ้าอะ ใส่เข้าไปโลด เปลี่ยนจากคำว่าทุกข์เป็นตด เด้อ ไปแก้ซะ หนังสือเขียนผิด ไปแก้ให้มันถูก หนังสือที่พวกเจ้าสวดอยู่ทุกมื้อเพิ่นเขียนผิด ไปแก้ให้มันถูกซะ รับรองบ่ยึดสักราย บอกให้ บ้าบอคอหมูย่างขนาดเลย ธรรมะมาถึงขั้นนี้ได้ไงเนี่ย พอเห็นอำนาจของธรรมะบ่ทีนี่ เพิ่นไปเอามาใส่ธรรมะแบบนี้ ป๊าดโธ่ นี่แหละ ธรรมะที่เหมาะสมกับพวกเฮาในยุคนี้ ธรรมะเก่าๆ ใช้การบ่ได้แล้ว เฮ็ดให้เจ้าบรรลุบ่ได้ ต้องเปลี่ยนใหม่ เริ่มแต่สวดเช้าสวดแลงเลยทีนี้ นำเอาคักโลดบ้านใด พิมพ์แจกพร้อม ออกโลกโซเชียล ธรรมะในตำราเขียนผิด ให้แก้ดังนี้ เปลี่ยนคำว่าทุกข์เป็นตด โอ้ย รับรองบอกให้ มันจะบ่ยึดอิหยังอีกต่อไป จริงๆ ขันธ์ห้าคือก้อนตด เด้อ มันนั่งเด็กก็ตดอยู่นะ ไปบอกมัน มันตื่นได้แล้ว มันก็ตดอยู่ได้ นั่งอยู่ข้างหลังแม่นี่แหละเจ้าค่ะ มันเป็นทุกข์หลายประการแล้วสิเว้า มันแก้ยากค่ะ ก็เลยว่าสิบอก แก้ได้ไปที่เนี่ย สิบ่ได้อยู่บ่เจ้าค่ะ แจ้งแล้วแหม เออ มันแจ้งแล้ว บ่แจ้งจั่งใด เนี่ย เห็นบ่ บอกแล้ว เออ มันถูกมาหลายมื้อแล้ว มันบ่หัวเราะเลย เออ พอได้ฟังธรรมะนี่หัวเราะเลยทีเดียว เออ เนี่ย มันแก้ทุกข์ได้ เห็นบ่เนี่ย ธรรมะนี่ได้ผลชะงัก มีฤทธิ์มาก ธรรมะนี้ ใครท่องบทนี้ สวดบทนี้ จะมีอานิสงส์มาก เออ ขันธ์ห้าคือตน อานิสงส์ของการท่องบทสวดมนต์บทนี้ ทำให้จิตของพวกเราเบิกบานผ่องใส ไม่กลับไปทุกข์อีกต่อไป นี่แหละ พระพุทธเจ้าเพิ่นพยายามสอนพวกเฮาด้วยรูปแบบมากมาย ก็เพื่อหวังให้พวกเฮาอย่าไปยึดขันธ์ห้า อย่าไปยึดมัน มันเป็นก้อนทุกข์ เป็นวัฏฏะสงสาร วัฏฏะที่มันคิดวนๆ ว่ามันคิดก็คิดวนๆ อยู่ซั่นล่ะ คิดแต่เรื่องเก่าๆ อยู่นั่นล่ะ ฮู้บ่ว่าคิดแล้วทุกข์ ฮู้ คิดบ่ คิด เป็นบ้า คันเจ้าเปลี่ยนใหม่อะ คันเจ้าตดตลอดเวลาเนี่ย เอา เจ้าเห็นบ่น่ะ นั่นคือวัฏฏะทุกข์ของเจ้าอะ เห็นได้บ่น่ะ ตดเข้าไปเปียง กุมเอาผ้าห่มไว้พร้อม แล้วก็ตดคักๆ โลด เจ้าจะเห็นความทุกข์อยู่ในหั้นเต็มๆ เจ้าจะบ่ยอมที่จะตดอีกต่อไป นับแต่นี้เป็นต้นไป คันตดผู้อื่นนี่แฮ่งคักกว่านี้นะ นี่ตดเจ้าของเนี่ย จริงๆ ตดเจ้าของก็พอแฮงแล้ว คันตดผู้อื่นนี่ ขมคอพุ้นแล้ว อย่าไปหาตดใส่กันหลายในผ้าห่มอะ มันขมคอ เนี่ย คันเฮาเห็นโทษภัยของธรรมชาติ นี่อุปมาว่าจริงๆ แล้วธรรมชาติบ่ได้ให้โทษกับผู้ใดนะ ธรรมชาติของมันเป็นของมันอยู่จั่งซี้ล่ะ ให้มันคิดไปโลด มันนึก มันมีอารมณ์ มันมีความทรงจำ ให้มันรับรู้ไป ให้ใช้ชีวิตไปบนโลกใบนี้ แต่ให้เข้าใจว่าทั้งหมดนี่เป็นธรรมชาติ ร่างกายมันเป็นของมันอยู่จั่งซี้ล่ะ มันเป็นธรรมชาติ เสียงนี่มันก็เป็นจั่งซี้แหละ มันเป็นธรรมชาติ อารมณ์ก็เป็นจั่งซี้แหละ มันเป็นธรรมชาติ อาการรู้นี่มันก็รู้ของมันหมดปีหมดชาติจั่งซี้แหละ มันเป็นธรรมชาติ มันมักกินป่น มันก็กินของมันหมดปีหมดชาตินี่แหละ มันเป็นธรรมชาติ มันต้องมองว่าทุกอย่างมันเป็นธรรมชาติ หมากัดกันก็เป็นธรรมชาติ คนกินสัตว์ก็เป็นธรรมชาติ สัตว์กินคนก็เป็นธรรมชาติ ไฟไหม้ทุกอย่างพังพินาศหมด นั่นก็เป็นธรรมชาติ น้ำท่วมทุกอย่างพังพินาศหมด นั่นก็เป็นธรรมชาติ คนก็ตายเต็มไปหมด นั่นก็ธรรมชาติ สัตว์ก็ตายเต็มไปหมด ยัดเข้าท้องเจ้าของ นั่นก็เป็นธรรมชาติ ปลาใหญ่กินปลาน้อย นั่นก็ธรรมชาติ ปลาน้อยแล่นหนีปลาใหญ่ นั่นก็ธรรมชาติ สัตว์ใหญ่กินสัตว์น้อย สัตว์น้อยแล่นหนี นั่นก็เป็นธรรมชาติ เฮาเกิดมาอาศัยธรรมชาติ ทุกอย่างที่ปรุงแต่งทั้งหมด เรื่องราวทั้งหมด นี่คือธรรมชาติ สุดท้ายโลกใบนี้จะแตกละเอียด นี่ก็ธรรมชาติ แม้แต่ร่างกายนี่ก็จะแตกละเอียด นี่ก็ธรรมชาติ แม้แต่เสียงที่เว้าอยู่นี่ มันปรากฏตอนนี้ สลายไปตอนนี้ นี่ก็ธรรมชาติ มโนภาพนึกก็หายไปแล้ว ธรรมชาติ เสียงหัวเราะเมื่อสักครู่นี้หายไปแล้ว นั่นก็ธรรมชาติ อารมณ์สุขทุกข์สงบวุ่นวายปรากฏแล้ว หายไปแล้ว นี่ก็ธรรมชาติ มันต้องเฮ็ดอิหยังกับธรรมชาติบ่ ความทรงจำทำหน้าที่แล้ว นี่ก็ธรรมชาติ ที่รู้อยู่นี่มันรับรู้แล้ว มันเข้าใจแล้ว มันทำงานแล้ว นี่ก็ธรรมชาติ เห็นทุกอย่างทั้งหมดเป็นธรรมชาติ ให้เห็นอยู่ข้างใน ให้ตื่นรู้ข้างใน เห็นอาการข้างในนี่เป็นธรรมชาติ เห็นได้แบบนี้มันจะบ่ยึดธรรมชาติ เพราะมันบ่มีหยังเป็นเฮา ตรงข้ามกับตดบ่ ความหมายอันเดียวกัน เฮ็ดให้เฮาบ่ยึด เฮ็ดให้เฮาเบา เฮาโล่ง เด็กน้อยตีกัน นั่นก็ธรรมชาติ คนฆ่ากัน นั่นก็ธรรมชาติ สัตว์ฆ่ากันกินกันซุมื้อ นั่นก็ธรรมชาติ แม้แต่คนไปกินสัตว์ ฆ่าสัตว์ซุมื้อ นั่นก็ธรรมชาติ แต่จิตมันบ่เคยเป็นอิหยัง มันมีแต่อาการ ให้ค่า ให้ความหมายกับรูป แล้วก็จบไป นี่คือธรรมชาติแท้ สุดท้ายจิตดวงนั้นก็ไปหาร่างกายใหม่ แล้วก็เติบโตใหม่ มากินคืน มาทำลายคืน นี่ก็ธรรมชาติ เมื่อเฮากินเขา เขาก็ต้องโกรธแค้น นี่คือธรรมชาติ แต่สุดท้ายเขาก็มาเกิดอีกเช่นกัน เพื่อรอให้เฮาได้ไปเกิด ให้เขากิน นี่ก็ธรรมชาติ เมื่อเฮาเบียดเบียนเขา บ่โดน เขาจะเบียดเบียนเฮาคืน นี่คือธรรมชาติ ธรรมชาติมันเป็นแบบนี้ โลกสมมุติมันมีธรรมชาติแบบนี้ คันเข้าใจธรรมชาติ มันจะบ่ยึดธรรมชาติ เข้าใจธรรมชาติบ่ คันฟังบ่เข้าใจก็มาเรื่องตดใหม่ อันเดียวกัน แบบใด ชอบแบบใดพวกเฮา เว้าหลากหลายลักษณะ เพื่อให้เฮาเห็นธรรมชาติ ให้เห็นขันธ์ห้า บ่แม่นเฮา บ่แม่นของของเฮา ให้เห็นอนัตตาธรรม นี่แหละเอิ้นว่าอนัตตาธรรม การซี้ให้พวกเฮาเห็นธรรมในธรรม เห็นธรรมชาติในสภาวะทั้งหลายที่เฮาได้รับรู้นี่ ให้เห็นทั้งหมดนี่ มันเป็นสภาวะธรรม มันเป็นของมันอยู่จั่งซี้แหละ บ่แม่นเฮา บ่แม่นของของเฮา กี่โมงแล้วเนี่ย อ๋อ บ่ายแล้ว แม่น ได้เวลาพาตดไปกินข้าวแล้วตัวนี้ เอาตดไปเติมกำลังเด้อต่อไปนี้ เดี๋ยวกำลังตดจะแตกสลาย ก้อนตดก้อนนี้อาศัยอาหารหล่อเลี้ยง เพื่อคงรักษาความเหม็นอยู่ต่อไป จริงๆ คันบ่มีอาหารหล่อเลี้ยง ตดก้อนนี้จะสลายเร็ว เฮาต้องรักษาก้อนตดก้อนนี้ไว้ ให้เฮาเข็ด ให้เฮาหลาบ ให้เห็นโทษภัยของตด เมื่อผู้ใดเห็นโทษภัยของตดแล้ว ผู้นั้นก็ดิ้นรนจะหนีจากตด ผู้ใดยังฮักตดอยู่ กอดตดอยู่ บอกไว้เลย เจ้าจะเหม็นไปอีกโดน เจ้าจะเห็นโทษภัยของตด ของผีผ้าห่ม นั่นแหละ อ่ะ ก็เบรกให้พวกเฮาไปกินไอติม ผู้เฒ่ากินไอติมเป็นบ่ อ่ะ โอเค เอา กราบพระสามครั้งเด้อ เอา กราบ ให้พรพวกเฮา อ่ะ ธรรมอันใด พรอันใด สัจจะอันใด อันเราทั้งหลายตั้งไว้ดีไว้ชอบแล้ว ขอพรนั้น ธรรมนั้น สัจจะนั้น จงสำเร็จดังจิตปรารถนา ทุกคนทุกท่านเทอญ